นี่คือวัดท่านเจ้าหัวเหรอนี่ นานแล้วผู้ข้าบ่ได้มาวัดวา มื้อนี้ได้มาวัดวาเด้ ตอนมาสายแล้วมื้อนี้ ถ้ามาตอนเช้าสิมีคนได้มาจังหันเนาะ มื้อนี้มาสายแล้วก็เลยเอาภาพเรื่องจริงผ่านจอ เรื่องวัดวาอาราม วัดถ้ำเจ้าหัวล่ะนี่ วัดหลวงปู่เรียบ หรือว่าวัดครูบากวย ครูบาลอง เดี๋ยวนี้เพิ่นบ่ได้อยู่ได้กันอยู่พ่อเรียบหั้นนะ เพิ่นได้จากโลกไปแล้วเนาะ พ่อเรียบ เหลือแต่ตำนานวัด ยังพ่อเรียบว่าง่าย เพิ่นล่ะสร้างแปลงทีแรกล่ะนี่ ต่อๆ มาก็เลยเขาครูบากวยเป็นผู้สร้างผู้แปลง พระสงฆ์องค์เจ้านี่แหละนี่ นี่แหละศาลาวัดถ้ำเจ้าหัว หม่องผู้ข้ามาถ่ายรูปโปรไฟล์คู่กับเมียเนาะ นี่ นี่แหละคือวัดนี่แหละ วัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาลนี่แหละ นี่ ตอนเช้ามื้อนี้เลยเอาภาพจริงผ่านจอ มาให้เบิ่งเรื่องวัดวาอาราม วัดถ้ำเจ้าหัว มานี่ครูบากวยเขาบ่อยู่ได้ ครูบากวยเพิ่นไปโคราช เขาเจ้าเว้า เพิ่นไปโคราช ไปจำศีลอยู่โคราชแล้ว ว่าซั่น มากับพุ้นละ ปีใหม่ เขาเจ้าว่านั่นได้ มานี่บ่เห็นครูบากวยเนี่ย เพิ่นไปโคราช เขาเจ้าเว้า ถามเขาเจ้าได้ นี่ล่ะ วัดอันถ้ำเจ้าหัวล่ะอันนี้ วัดเนี่ยพ่อเรียบ ตำนานเนี่ยพ่อเรียบเห็นพญานาคใหญ่สีขาว เพิ่นเว้า ลงไปในฮูพญานาคนั่นละ แล้วก็ขึ้นมาก็ขยายได้ฮูหินนะ เวลาลงก็เอาหุบเข้า เพิ่นเว้าได้ เพิ่นเว้าตอนเพิ่นยังบ่ได้ตายได้ ยังบ่ได้เสียชีวิต ว่าง่าย เราเอามานะ เนี่ยหลวงปู่เรียบอะนะ ตอนสายมื้อนี้ผู้ข้าเลยมาเว้ามาจาเรื่องประวัติลาวเนาะ ประวัติหลวงปู่เรียบ วัดถ้ำเจ้าหัว อันนี้เหลือแต่ตำนาน เพิ่นบ่ได้อยู่ดอกนี่ ข้ามาเว้ามาจาเรื่องวัดวาอาราม มันวัดถ้ำเจ้าหัวล่ะนี่ นี่ล่ะนี่ วัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาลล่ะนี่ ศาลาวัดเพิ่นล่ะนี่ ศาลาวัดเนี่ยพ่อเรียบละ แต่ว่าหม่องนี้ อันพระอาจารย์กวยเพิ่นมาต่อเติมใหม่นะ แต่ข้านี่ แต่ข้ากระเบื้องแผ่นนี้ละไป นี่เพิ่นมาต่อเติมใหม่ได้ ต่อศาลาไปพุ้นได้ นี่ แต่ข้านี่ไป ข้าสีแดงๆ ไปพุ้นคือครูบากวยเพิ่นมาต่อเติม แต่ข้าเขตเหล็กนี่เข้ามานี่ก็คือ เนี่ยพ่อเรียบได้สร้างแปลงไว้ได้ กระเบื้องนี่ก็ครูบากวยมาปูใส่ได้นี่ ปูกระเบื้องใส่จะได้สวยงามเนาะ ไว้มาสานต่อจากเนี่ยพ่อเรียบ ว่าง่าย ครูบากวย มาสานต่อพ่อเรียบศาลานี่ ผู้ข้าก็นานแล้วบ่ได้มาเนาะ มาเว้าว่ากวยเพิ่นไปโคราชแล้วว่าซั่น เลยบ่เห็นเพิ่นได้มื้อนี้ เห็นแต่พระแล้วนั่งเสลาย นี่ล่ะ วัดถ้ำเจ้าหัว บ้านอ่าง ตำบลนาตาลล่ะอันนี้ ผู้ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่ง นี่ล่ะวัดถ้ำเจ้าหัว วัดเจ้าพ่อเรียบล่ะนี่